সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান গরের, হঅদ্দে আঁই একদিন ভোরবেলায়, সকালবেলায় দেখিলাম, আঁর নবী হুজরায়ে পাকত্তুন কালো রঙর এক্কান হম্বল মোবারক গাত দি, হম্বল মোবারক গাত দঅনর ফরে আল্লার নবী বাইর অই গিয়ে। আঁই দেখিলাম সামনে হদ্দুর যঅনর ফরে আঁর নবীর হইলজার টুরা নাতি ইমাম হাসান আঁর নবীর সামনে উপস্থিত অইয়ে। আঁর নবী ইমাম হাসানরে কম্বল মোবারকর ভিতরে ঢুকাইয়ে। একটু পরে হযরতে ইমাম হুসাইন আইস্যে, আঁর নবী ইমাম হুসাইনরে ঢুকাইয়ে। এর একটু পরে হযরতে মা ফাতেমা তৈয়বা তাহেরা আইস্যে, আঁর নবী ইবারেও ঢুকাইয়ে। এর একটু পরে হায়দারে কাররার কাররামাল্লাহু তাআলা ওয়াজহাহুল কারীম আইস্যে, আঁর নবী ইবারেও ঢুকাইয়ে। হযরতে ইমাম হাসান, হযরতে ইমাম হুসাইন, হযরতে মা ফাতেমা, হযরতে শেরে খোদা আলী, ইতারা চারজন, আঁর নবী সহ হয়জন? হঅন না, আঁর নবী সহ হয়জন? পাঁচজন। ইতারা ঢুকনর ফরে আঁর রসুলে পাক সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আঁর নবী ডাক দি আয়াতে তাতহির ফড়ি তোঁয়ারার সামনে আঁই জানাই দিলাম, ইতারা বেয়াগ্গুন আঁই নবীর আহলে বাইত।